আসসালামু আলাইকুম, আমি রেহানা, ওয়েলকাম জানাইয়ার রেহানা ব্লগ চ্যানেল থাকি আপনারা সবরে আর একটা daily life blog দেখার লাগি। বালা আছইন নি? আমি আলহামদুলিল্লাহ, আল্লাহর রহমতে বেশ বালা আছি। তো প্রতিদিনর মতো আর একটা ভিডিও নিয়া আইলাম। আজকে আমরা পায়েস বানাইতাম, হঠাৎ খুব ইচ্ছা জাগলো খাওয়ার। তো ইখানো অইলো একটা নাইকল মাত্র ঘরো আছলো, একটা নাইকল দিয়াও আমরা পায়েস বানাইলিমু আর কি। আর ইখানো অইলো গিয়া আর একটা শ্যুট করি রাখছিলাম, আমার একটা অ্যাক্সিডেন্ট অই গেছলো ছোটোখাটো, অইলো গিয়া ইনো অইলো গিয়া একটা ইঞ্জেকশন আর কি, টেটেনাক্স। অইলো গিয়া আমার পাও একটু লুয়ায় আর কি আঘাত পাইছলাম, আর খুব ব্যথা অইছিল, তো একটা ইঞ্জেকশন আনি আর কি মারছিলাম। তো ভাবলাম একটু শ্যুট করি আপনারার লগে, যেহেতু সব কিছু শেয়ার করি। তো এখন আমি আলহামদুলিল্লাহ বালা, ঔষধ খাইছি আর ইঞ্জেকশন আর কি দিছি, তো এখন ঠিক আছি, খুব বেশি আর কি বালাউ আছি। তো আপনারা দোয়া করবা আর কি। না কও, বালা আছো নি? আপনারা বালা আছইন নি? হে আল্লাহ, তুমি হুয়াগো নিয়া দিবা? তে হুয়াগো কিলা উঠইন? একটু কও চাই। হে আল্লাহ, চায়না ভাষা নি? চায়না ভাষা নি আদিবার? আদিবার চায়না ভাষা, আদিবার চায়না ভাষা। যে সুন্দর আদিবার চুল। একটা গান কইয়া হুনাইলাও আদিবা। একটা ডান্স করিয়া হুনাইলাও। ও উঠের নাচ, নাচো, নাচো। জরাতা। একটু অইলো আদিবার টিকটক করা, আপনারা দেখউক্কা। হ্যাঁ। উবাইয়া, উবাইয়া, উবাইয়া নাচতে সবে দে আব্বা। ওখানো রাই, আন্টি ওখানো রাই। দেখি, বইও আন্টি ওখানো রাই। দেখি ওরো চাই। আদিবা, ডান্স করো। আরো তোরা করে দিও ওরো। অইছে, অইছে, আর যাইও না। অইছে, পড়বায়। দেখি। দেও, নাচো। পায়েস বানানির লাগিয়া আমরার নাইকল কুরসা-কুরসির কাজ চলের, আপনারা সবে দেখউক্কা। আদিবা, তুমি পায়েস খাও নি গো? জি অয়, ও মাই গো, মাশাআল্লাহ, আদিবা খুব সুন্দর করি মাখতে পারে। আর আমার ভাই অইলো গিয়া নাইকল কুরসিতরা। ভাইয়ে বনিতর কাজ করিয়া দিলা, খুব বালা, লাকি ভাই আমার। তো আপনারা দেখবা অবশ্যই, কিলা লাগে জানাইবা কমেন্ট বক্সে কমেন্ট করিয়া। আমরা নাইকলটা কুরসা শেষ করিলাই, তারপর পায়েস বানাইমু। কিন্তু খাওয়ার সময় আর দেখা অইবো, মাঝখানো আর শ্যুট করা সম্ভব হয়তো অইবো না। মাতিলানি, মাতিলানি। ও মাতিয়া, আদিবা তুমি কও, আন্টি বালা আছো নি? আন্টি বালা আছো নি? আঙ্কেল বালা আছইন নি? আঙ্কেল। ও, এই আঙ্কেল, কও, আঙ্কেল বালা আছো নি? আঙ্কেল বালা আছো নি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা, ওকে। তো ভিউয়ার্স, আমরার তো নাইকল একদম কুড়াকুড়ির কাজ শেষ হওয়ার পরে অইলে আমি পায়েস বানাইয়া নিছি গিয়া, আপনারা দেখতা পাররা। দেখি আপনারারে একটু নাড়িয়া চাড়িয়া দেখাইয়া। দুধ, কিছু দুধ আমি নাইকলর লগে মাখানির সময় দিলাইছি। অবশ্যই রেসিপি শেয়ার করা সম্ভব অর না, এর লাগি করতাম পারছি না ভিডিও শ্যুট, আর কারেন্টও আছলো না। তো এখন আমি কিছু দুধ ইখানো গুলিয়া রাখছি, ও দিলাইমু। আর এখন একটু নাড়িয়া চাড়িয়া আপনারারে দেখাই যেমন কিলা অইলো পায়েস। আপনারা দেখতা পাররা একটা নাইকল দিয়া আর কি ছোটো ডেগো পায়েস করছি। তার অইলো গিয়া আমি দুধ একটু আর কি ইয়ে করি রাখছি, ও 1 কাপ দুধ আর কি দিমু আমি লাস্ট পর্যায়ে। তো পায়েস বানানির কাজ শেষ, ঘরো যা যা আছিল তা দিয়াও আর কি পায়েস অই গেছে, কিন্তু কিসমিস ছাড়া পায়েস অইছে, কিসমিস নাই, ঘরো আছলো না, আমরা হঠাৎ ইচ্ছা করলো খাওয়ার, ও কারণে আর কি আর কিসমিস আর ইয়ে করলাম না। আর আপনারা দেখতা পাররা ইখানো অইলো গিয়া, ইখান দি আমি একটু নাইকল আর কি নাড়াচাড়া করছিলাম, আর নাইকলর কিছু দুই একটা ইয়ে উফরে আপনারা দেখতা পাররা, ভাববা যে হয়তো মনে হয় বাদা বা অন্য কিছু, ইগুলা অইলো গিয়া নাইকল আমি লাড়ছিলাম ও চামচ দিয়া। তো দেখবা আমরা একটু এখন বাড়াবাড়ির কাজ করি আর কি লইলাই, তো পরে দেখা অইবো অবশ্যই খাওয়ার সময়। তো ভিউয়ার্স, আমরার তো বাড়াবাড়ির কাজ শেষ, আপনারা দেখতা পাররা। আমি ফার্স্ট টাইম একটু দুধ দিছলাম আর কি ডেগো, তাও পরে আবার একটু গুলিয়া দেওয়ার কারণ অইলো সুন্দরও লাগে আর কি, আমার একটু বালা লাগে, নাইস লাগে কালার, ও কারণে। তো আপনারারে গালা থাকি একটু দেখাই পায়েসটা কী রকম লাগে, আর যে কিউট কিউট বাটি দেখতাম পারি। আর আমি তো অবশ্যই আমার বাপর বাড়ি, আপনারা তো জানরা। তো ইখানো তো অইলো গিয়া মজা করিয়ার আর তো ইচ্ছা জাগলো পায়েস খাওয়ারও আর কি। তো ফাইনালি এখন খাওয়া দাওয়া করমু। আপনারার কিলা লাগলো? তো অবশ্যই দেখবা, কিলা লাগলো জানাইবা। অবশ্যই দেখার শুরুতে ছোট্ট লাইক দিবা। আর যারা যারা চ্যানেলো নতুন, অবশ্যই আমার চ্যানেলটা একটু সাবস্ক্রাইব করিয়া যাইবা, আর পাশে থাকা বেল বাটনটি একটু অন করি রাখি দিবা, এতে করি আমার প্রত্যেকটা ভিডিওর নোটিফিকেশন আপনারার কাছে পৌঁছে যাইব। আর পায়েস কিলা লাগলো অবশ্যই কমেন্ট বক্সে কমেন্ট করি জানাইবা, আর ভিডিও শেয়ার দিবা। আর বেশি বড় করতাম চাইয়ার না, পায়েস খাওয়া দাওয়া করি। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফিজ, tata, bye bye.